পলালো কানা গো ভিবি ভিবি বলতাম রুবি গো সেই রুবি শিশুপুত্রଙ୍କୁ রাধা কৃষ্ণ কৃতি প্রেমাদে ধন্দন দেবা হরি বল সেই মা সরস্বতী বিদ্যাদাত্ରୀ বিদ্যা বিদ্ୟା ঘনন্তন দেবা হরি বল সেই লক্ষ্মী ପ୍ରତିମା ଝିଅଟି ହରଣ ଦେବା ହରି ବଲ ତାଙ୍କର ମାତା ପିତାଙ୍କର ଯଶର ଖନନ ଦେବା ହରି ବଲ ସେହି ମା ସୁରେଶ୍ୱରୀ ମହେଶ୍ୱରୀ ଘଣ୍ଟ ଘାଡ଼ି ରଖି ଧନ୍ଦନ ଦେବା ହେ କବାର ହରି বল আগা বাবু ଓ ই কথাবার্তা মতে বুঝাইছি কহিল বলে প্রকৃত কৃষ্ণচন্দ্র ভগবান বলে আমি বিশ্বাস করবি তোমার ধ্যান লাজ আর শরম আছে কি নাই নাই নো নাই না আহা হেদর কো নাই ছবত কি রাতে নি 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 লাট পছে নি নো শরম আছে নাই নাই গুটে কথাটে বাবু মতে রাধার কথা পচরাবে কি আমার ঘরর কথা পচরাবে কানা কা সেটা বলি কি কহবই মুই পরে কেবে নারী রূপ হইতিনি আমার অষ্টঙ্গ শরীর কে কে হইতিনি নারী মানে হলো অঙ্গ শরীর কে কে হেসন সেটা বের পাস হয় হয় এই মানে তো নারী দে হ্যাঁ তোমার অষ্টঙ্গ কে কে কহ হয় কামই কারা বিলা কাজে নারী হইছে মুই তো মাইকিনা ই মাইকনাটা মাইকনা মাইকিনা কালকে সকালে এন্তাগিরি জীব তো দেখবি মাকা বাসা তাগিরি না রহবার হ্যাঁ এটা গুতে কথা যে মামু দিন বেলা হেলা শার্ট প্যান্ট পিন্ধি দেছ নাইটি ডে পিন্ধেছি এটা তিহার বার দিন বলি পাটো পিন্ধি গরি আইছে এটা গুটে কথা বাবারে কথা থি আছে কেন আনছ হ্যাঁ চুয়ার ভিতরে ব্যাং বলেছে 6 মাস তা টাকি চুয়ার ভিতরে ব্যাং বলেছে 6 মাস তা টাকি ই চুয়ার বালে মে গলে মানে হিমালয় পর্বত কে দেমে দেখি ভূতকি ব্যাঙর বুদ্ধি কেতে হেবা কহত ব্যাঙর বুদ্ধি কেতে আরে সবই তু পসিবল লমলম লাইন জুড়ে তু পসনিমানন্দ মনোসার ব্যাং দুতি के हमें खड़ा नहीं करी को আর তুমি কো রাধারপুর কে জিবা লাই মতে গুটি কথারে পতিরে সে কথা কইলা তুমি রাধারপুর কে জিবো হয় গো সে জীবা নে জীবার কথা ছাড়ি দিও যাই দেখলে তোমার কথা দেখ রে হে কৃষ্ণচন্দ্র পরে মাইকিনা হে গলা বলি হুলা জারি হি জতি না রে ননি হউছি কিনি আই তুই কহ হটা পতরে সত্য কি মিছা মাইকিনা হেলু বাবরে কথা দিওছে আর কুজনা লোক কুমার সুচনা মিলই রে এন্তা মূর্খ কোন রুচে বেদ মাইলু গো মতে এন্তা রম্পতি নারী কেরে কেভে পতি নরুচই এন্তা রম্পতি নারী কেরে কেভে পতি নরুচই রম্ভা কি জানে সুআদা গো দুতিকা আর মুখলা জানা খিতনা বাবরে খেলে লেগে শব্দ সিন্ধু সুকে রবির কিরণ কাহি পর পত্র লুচি সখা খেল অর্থ যে খেলিবা সখা জলদি করি খেলে লেগে আর গোটে কথা আছে খেলে লেগে শব্দ সিন্ধু সুকে রবির কিরণ কাহি পর পত্র লুচি পাদরে না বেলে কি ব্রহ্মাণ্ড হয়ে করি পিম্পুড়ির বলে কি পর্বত হবার ডালি খেল অর্থ যে খেলিবা সিন্ধু মানে সমুদ্র পান কে যে দুতি ঘরে কোটি দেখুচন বাড়ি গুটে নেগিরি কেতে পান আছে বলি খেলে লেগে শব্দ সিন্ধু সুকে রবির কিরণ কাহি পর পত্র লুচি রবি মানে হে সূর্যর তেজকে পর্বততে ছিড়োছন রে সূর্য তুই রহি যা টুড়া পান হাড়া চাপি আলা না কুমনা বসৌছ কোনা ভঙা ভঙা চিরা চিরা ফটা ফটা সজানি তুমি আকে নি বড় হ্যাঁ বুঝি পারল বুঝলি দেখলু হ্যাঁ কা করি অতরাত্রে পিলাটে ডাকুছে মরি যিবা হজি যিবা টট সুকি যিবা বুড়ি মরবা উচকি হেবা কেনে কানা হেবা বলি তার ঘরকে বুড়ি মাজিতে ধাই আইনি চুয়া ছাড়ি করি যে মতে বিটপি লম্পটি কেতে প্রকার কেতে কথা কইছ তুই আইলু যে কা কোন মতে কহত মতে ইয়ে মাগো হ্যাঁ কেনতা না হাজি তুই নি হেতে বি রাতে 2-3 বাজে গুটে ডাকি দরাই পলে আইছে বাপ আমি নাই হেনু চিন্তা কর আমি নাই মোটা হচ্ছে 2 ঘন্টা ব্যাপার চললে না হলে কেতর কেলা না গো দাদা হেতি লাগি কথা রে কহছন মামু কানা কহছন জানিছু আগো সুয়া পঞ্জারি রে কলা কটা আর মারজারি দেখিলে পড়ে কি পাঠ গো মারজারি দেখিলে পড়ে কি পাঠ আগো সুয়া সঙ্গে কু আমার কাই হে লুঠিয়া আগো সুয়া সঙ্গে কু আমার কাই হে লুঠিয়া সে পরি ভাবনা তারা গো নাগর হে সে পরি ভাবনা তারা গো নাগর মোর সে পরি ভাবনা তোর তুই জনতা লোকনা সংসতি বো হেনতা বুদ্ধি শিখবু হ্যাঁ না হলে মতা তুই নিন্দা দেবু কা গো বুয়া বাবরে সিও সঙ্গ কাহু করি বডির পিম্পুড়ি সঙ্গ দেখো গচ্চর সমান সোয়ান সঙ্গ দেখো খাই মেস লড়াই বিছা মন্ত্র জানি না হেরে পাগল মরিবু সর্প গছুই বাবু
सखा सिंह संगे सस्सा कहूं करी बेटी रण सस्सा माने होचे ठेकुआ और सिंह माने होचे जंगल राजा दिनटे से ठेकुआ के सोस लागला जे जंगल भीतर गुटे छोट पोखरी थिला पोखरी ने से पोखरी माने बन ते छोटा गुटे बन गुटे थिला जे सस्सा केंदा कला बैसाख मासर खरा कि बिचरा के सोस लागला पैन पियाई छे देखी देला सिंह भी सोच लागू जे पान पियाई छे देखी देला ये ससा पैन पूछे माने से ठेकुआ पैन पूछे सिंह का कला नहीं छोड़ जो टूटे मते देखि कि डरी गिरी पले जिबा सेई पाप मते लागी जेबा बोली गुडे गोस्तले लुकी देला जेन बाजू से ठेकुआ जिबा सेंडा लुकी दै छे हेने लुकी छे इस समय के से ठेकुआ पान पी करी आसला ऊपर के और जेन बाटे लुकी छे सिंह से बाटे जाउ छे देखी देला सिंह के लुकी छे सिंह मते देखि कि लुकी छुनी आ छिनी ठाने तोते बोल छे दे सिंह के कहू जे ठेकुआ सिंह संगे सस्सा कहूं करी बडी रण पिंपड़ी संगे देखो गच्चर समान गज्ज माने हला हाथी और पिंपड़ी माने हला चाटी हे चाटी देख तो गयो के चाबू छे काना जे छिड़ाबू रे हटाती बाबरे सिंह संगे सस्सा कहूं करी बडी रण पिंपड़ी संगे देखो गच्चर समान स्वान संगे देखो जे मेस लड़ई स्वान माने हला कुकुर मेसो माने हला मेढी हे बूढ़ी मेढी देख तो कुकुर निके भूकी जाउ छे कुकुर रे छाड़वा का बोला तुम्हें से कुकुर हां तुम्हें बूढ़ी मेढी हां मैं बूढ़ी मेढी हां भाबो होए गो उल्टिया गा के रुआल कुआ का करी रे आहा का करी रे फा करी रे नहीं हेती लागी क्वेश्चन कथा रे बाबरे का बोलसा मां गो उल्टिया गा के रुआल कुआ तोर घरा बना बना बहारा झुटी कि तोर घरा बना बना बहारा झुटी आक ठोपा पजमेला बारे बाटे चूर समी गले न सिंह द्वारा दउछे ताला मते बरछे पुटकी माइची मुई पुटकी हले का कर हाय हाय तुम्हार पुटकी हले का करवा तुम कोई हंता दिसु जजे कोहेनी हेता दिसला का करबू मुनुस बूटी होगी सुटी हो ई कुटुम पुष्पर कैपेसिटी थौ ना गदोदा और गाड़ी फोटा हो के टूटा हो ए भरा दउ तू नी तोर मिता रोजा घर पिला बलबू एर की गोणी बुझा बलबू नी कोहे बोले कोही होचो के नी कोहे बोले कोही होचो अरे गुररा हले गला की पुआ बड़ा हले गला गुररा हले गला की पुआ बड़ा हले गला बीड़ी ठुटी हले गला की तोर में तर में हजी बूठी हले गला तो लगी मरमी दिन ते हला तो लगी मरमी केनता में हजी तू ही तोर मुनुस बोले तोते रखी छे और मोर भलिया पिला आइतिले तोते केते दिन जुए खुटली ढुसा देगिर बोटा दिन होय मोर मुनुस वाली रखी जमते और तोर भलिया मुनुस आला बेलु बेचर हो जे में बेचर हो जा मुई बोली मोर मुनुस के रखी छे मुई बोली मोर मुनुस के रखी छे हला अलगा माजी एदिरा मुनुस के छाड़ी सरतान जानि मुनुस तुम्हें बराती जाई देला का नून नहीं जाला लहसुन नहीं जाला हिंग नहीं जाला और काना नहीं जाला सब चलो छे मुई और है मुनुस पर कोटिंग करबा देखो